చూసారా ఎలా క్లీన్ అయ్యి వచ్చాయో. ఇదన్నమాట. యాక్చువల్గా ఇది ఉదయాన్నే అయిపోవాలి, రాత్రి పెట్టాము. బట్ ఉదయాన్నే ఏమైందంటే పెట్టినటువంటి ఇది తీసుకోలేదండి, అది సోప్ని మరలా పెట్టాను రెండోసారి. 4 గంటలు ఉతుకుతుందండి. తక్కువ 4 గంటలు ఉతికి చూసారా. ఇది ఏం చేస్తుందంటే వేడి చేస్తుందండి బాగా. యాక్చువల్గా మనం ఇలాంటివి ఉండకుండా పెట్టాలి. ఇదండి చూసారా, ఇలా తోమి వేడి చేసేస్తుంది శుభ్రంగా. మనం కాకపోతే క్లీన్ చేసే పెట్టాలి. పెట్టేటప్పుడు ఎంగిల్తో పెట్టేస్తే ఎంగిల్తోనే వస్తాయి మనకి తిరిగి. ఒకదానిది ఇంకో దానికి కట్టేస్తుంది ఇంకా. చూసారా. ఇలాంటి వాటర్ మాత్రం మళ్ళీ ఎండబెట్టుకోవాలి. ఎండబెట్టి మాత్రం బాగా ఎండబెట్టేస్తుంది. అవి కూడా క్లీన్ చేసే పెట్టాలి. కాసేపు ఇలా ఉంచుదాం, ఇలా ఉంచక తీద్దాం. తెల్లగా వచ్చాయి కదా.